আমরা যে কারবালাকে অনুসরণ করে আজকের যে এই নুরানি আরশে আজিম থেকে বড় আজিম শান যে মকাম মঞ্জিল আজ তয় করা হয়েছে, এর কোনো তুলনা হয় না। আজকের যে মাজমা, এই যে এই মাজমা খোদার আরশে আজিম থেকে আরো অনেক ঊর্ধ্বে। এই আরশের উপরে দেখতে পাওয়া যায় ইমানের নজরে, বাদুড়ের নজরে না। কারণ দিনের সূর্যের আলোতে বাদুড়ের চোখ অন্ধ হয়ে যায়। তো দিনের সূর্যের আলোতে যদি বাদুড়ের চোখ অন্ধ হয়ে যায়, তো কারবালার হোসেন সাল্লামের যে মুআল্লামার যে এজিদের উপরে টক্কর দিয়ে এজিদকে হারিয়ে, এজিদীয়কে হারিয়ে হোসেন শহীদ হয়ে যে সূর্য কায়েম করে গেছেন, সমস্ত পূর্বেকার নবীদের যত রকমের মজিজা ছিল সবকে নামপুর আলো চেরাগে চিমনির আলো করে দিয়েছে। এই আরশে আজিম কার আজিম? না আল্লাহ পাকের আরশ। এ কেমন আরশ? আর আমার ইমাম হোসেন পাকের যে আরশে মোয়াল্লা, ও কেমন আরশ? দলিল ছাড়া একটা কথা বলবো না। যারা দূর দূরান্ত থেকে শুনছেন, দরকার হয়তো হয়তো লাইভও হচ্ছে, লাইভ হচ্ছে না হয়নি, ভিডিও হচ্ছে, ছাড়া হবে, ভাইরাল হবে। এবং যারা হয়তো অনেক দূর থেকে রেকর্ডও করছেন, সামনে রেকর্ড করছেন, 100% করেন। একটাও দলিল ছাড়া কথা বলবো না, আর বলি না ইমতিয়াজ। সম্পূর্ণ আমি 95% কোরআনের আলোকে কথা বলি। কারবালা আমরা হাদিস থেকে নিই, পাই না, আমরা ইতিহাস থেকে নিই, কিন্তু আমি কারবালা দিই কোরআন থেকে। জোরে বলে। এখন প্রশ্ন আসবে, কোরআনে কারবালা কি করে আসবে? নবী পাকের ওফাত হয়েছে 10 হিজরির শেষে, 11 হিজরি মানে, আর ইমাম হোসেন সাল্লামের কারবালা হয়েছে কত? 60 হিজরি। তো 50 বছর পরে, আগে কোরআন নাজিল হওয়ার তো নবী পাক জামানা থেকে হয়ে গেছে। তাহলে 50 বছর কারবালা হয়েছে নবী পাকের ওফাতের 50 বছর পর। তো তখন কি কোরআন নাজিল হয়েছিল যে কোরআনে আসবে? মাশাআল্লাহ। তো কোরআনে কিয়ামত পর্যন্ত যখন কি কি ঘটবে সব যদি কোরআনে আসে, আল্লাহ বোধহয় ইমাম পাকের কারবালা কথাটা ভুলে গেছিল নাকি মোল্লার কাছে? আসলে এই মোল্লাদের চোখগুলো হচ্ছে বাদুড়ের চোখ। এরা সূর্যের আলোতে অন্ধ হয়ে যায়, দেখতে পায় না। এরা রাতের কিছু ক্ষীণ আলো পায়, সেইটাই দেখে বলে আমি মহান, আমি সব দেখতে পাচ্ছি, কিন্তু দিনের আলোটা দেখতে পায় না। তো ওতে অনেকেই বলে, আরে এই দিনটা শোক মানাবার দিন না, এই দিনটা কিসের দিন? না খুশি মানাবার দিন। কেন? না এই দিনে বাবা আদম আলাইহিস সালামের তওবা কবুল হয়েছিল আসরের দিনে। মুসা নবী নীল নদ থেকে ওপারে গিয়ে, নীল নদ, ফেরাউনের জুলুম থেকে, নীল নদ থেকে মুসা নবী ত্রাণ পেয়েছিলেন। ইব্রাহিম নবী অগ্নিকুণ্ড থেকে বেঁচে গিয়েছিলেন। আইয়ুব নবী শাফাআত পেয়েছিলেন। আদম নবী তওবা কবুল হয়েছিলেন। এইসব নবীদের গুণগুলো করে শোনায়। তবে আমি বলি ভাই, সূর্যের আলোর কাছে তুমি নম্ফর আলো, চিমনির আলো দেখালে হবে? তো তার মতো বোকা কে হবে যে সূর্যের আলোর কাছে নম্ফর আলো, চিমনির আলো জ্বালিয়ে যাচ্ছে, রাস্তা থেকে দেখাচ্ছে আমাকে? হ্যাঁ, তো এই দেখেন, আমার আদম থেকে নিয়ে ঈসা রুহুল্লাহ আলাইহিস সালাম পর্যন্ত সমস্ত নবী হলো আমার নবীর উম্মত। আর এই কাঠ পোড়া কালো মুখদের বয়ান শুনলে আমার তো রাগ লাগে, যারা আমার নবীকে ভুলে গিয়ে সেই সব নবীদের কথা, কোন দিনে কে বেঁচেছে, কে শাফাত পেয়েছে, সেগুলোকে তুলে ধরে আমার নবীকে তাওহীন করছে, আমার নবীকে ছোট করছে। নবী, অন্যান্য নবীরা আমার নবীর উম্মত, আর সৈয়দুল মুরসালিন, ইমামুল মুত্তাকিন, রাসূল রাব্বিল আলামিন, রাহমাতুল আলামিন, তাকে ছোট করছে। তো তোমরা এখন একটা কথা হচ্ছে, যদি অন্যান্য নবীদের এইসব ফজিলতগুলো বয়ান করো যে আসরের দিনে এত কিছু ঘটেছে, তারা খুশি পেয়েছে, আনন্দ পেয়েছে, শাফা পেয়েছে, নিরাময় পেয়েছে, ত্রাণ পেয়েছে, বিপদ থেকে উদ্ধার হয়েছে, তো কারবালা প্রান্তরে ঘটনা এখনো ঘটেনি, 50 বছর পরে ঘটবে, 55 বছর পরে ঘটবে। কারবালার ঘটনা শুনেই তো নবী মাতম করতে লাগলেন, হায় হাসান, হায় হোসেন। তাহলে নবী পাক মাতম করছেন, নবী পাকের মাতমের উপরে তুমি অন্যান্য পূর্বেকার নবীদের খুশি মানাচ্ছ। আরে আমার ইমাম হোসেনের কারবালা যদি না হতো, ওসব নবীদের মাতমগুলো
ফু মারলে যেমন নিভিয়ে যায় চিমনির আলো তোর নিভিয়ে যেত, ওইগুলো জাগ্রত আছে আমি ইমাম হোসেনের কারবালা হয়েছে বলে। একমাত্র সাফাত পেয়েছে, নিরাপত্তা পেয়েছে, উদ্ধার পেয়েছে তো ইমাম হোসেনের কারবালা প্রান্তরে। একটা শের এই মোল্লাদের মাথায় যায় না। সুলতানুল হিন্দ খাজা গরিব নওয়াজ যে হিন্দুস্তানে ছোট ছোট ওই মানে জাতের বাচ্চাগুলোকে মোল্লা বানিয়ে দিয়ে গেছে খাজা বাবা। হিন্দুস্তানে খাজা গরিব নওয়াজ না এলে ছোট জাতের বাচ্চারা মোল্লা হতো না। হ্যাঁ, সেই ছোট জাতের বাচ্চারা মোল্লা হয়। এখন খাজা বাবার এই সেটটাকেও ভাবছে না খাজা বাবা কি, খাজা বাবা কি, খাজা বাবা কে, খাজা বাবাকে চিনে না। হ্যাঁ, তো এইরকম সব মুক্তি করে খাজা গরিব নওয়াজ উপরে এরা কলম চালাতে পারবে? কার এমন হিম্মত আছে? হ্যাঁ, খাজা বাবা কার কলমা পড়েছে একটু জোরে বলবে? নবী পাকের কলমা পড়েছে। এই মোল্লারা কাল কলমা পড়েছে নবী পাকের। গাইছে কার? আদমের। গাইছে কার? মুসা। গাইছে কার? ইব্রাহিম। গাইছে কার? ঈসা। গাইছে কার? আইয়ুব নবী। কি আর আমার খাজা বাবা গুলো জানতেন না? উনি তো বলতে পারতেন এই খুশি মানাওনি আগেকার নবীরা। তা তুমিও কলমা পড়েছো, খাজা বাবাও কলমা পড়েছে, গসপাকও কলমা পড়েছে, সবরীরা কলমা পড়েছে, তো তারা কার গাইছে? হ্যাঁ, খাজা বাবা কলমা পড়লেন কার? নবী মুস্তাফা। লা ইলাহা ইল্লাল্লাহ প্রত্যেক জামানায় ছিল, লা ইলাহা ইল্লাল্লাহ এই জামানায় আছে, লা ইলাহা ইল্লাল্লাহ পরে জামানায় থাকবে, এ একই তাওহীদ। কিন্তু চেঞ্জ কোথায় হয়েছে? লা ইলাহা ইল্লাল্লাহর সঙ্গে আদম, আবার পরবর্তী চেঞ্জ নূহ নাজিউল্লাহ, লা ইলাহা ইল্লাল্লাহ মুসা কালিমুল্লাহ, লা ইলাহা ইল্লাল্লাহ ঈসা রুহুল্লাহ, লা ইলাহা ইল্লাল্লাহ ইব্রাহিম খলিলুল্লাহ। আখেরে যে কালমা তারপরে কোনো চেঞ্জ হবে না, সেটা হলো লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু। তো মোল্লা বি মুহাম্মদ রাসূলুল্লাহ পড়েছে, খাজা বাবা মুহাম্মদ রাসূলুল্লাহ পড়েছে, তো কলমা পড়েছে। আমি খাজা গরিব নওয়াজকে প্রশ্ন করতে চাই, এই সুলতানুল হিন্দ আজমিরে খাজা, আপনি আমাকে জবাব দিতে পারবেন? জবাব দেন যে আপনি কলমা পড়েছেন মুহাম্মদ রাসূলুল্লাহ, আর গাইছেন কেন হোসেনের? কি গাইলেন? শাহস্ত হোসেন, বাদশাহ হোসেন, दीन अस्त हुसैन, दीन पाना अस्त हुसैन, शरदाद व नदाद दर दस्तेजीद हक्का के बिना ला इलाहा हुसैन। आश्चर्य विषय, कलमा पढ़বেন মুহাম্মাদের। আপনি তো বললেন না যে শাস্ত মুহাম্মদ। হ্যালো, খাজা গরিব নওয়াজ কলমা পড়েছেন মুহাম্মাদের আর গাইছেন হোসেনের। এ মোল্লা, পূর্বে অনেক নবীদের প্রশংসা করেছো, একটু ফলো করো। কলমা কার পড়লে আর গাইছো কার? কোন নামে? খাবে বাপের, গাইবে চাচার। বাপের লাগ বেটা না অযোগ্য বেটা? আদমের বেটা, আকল বিবেক হারিয়ে হয়েছে, কপাল ফাটা। হ্যাঁ, গাইছে কার? কলমা পড়ছো মুহাম্মাদের, ला इलाहा इल्लल्लाह मुहम्मद रसूलुल्लाह। तो होना तो यही चाहिए था, होना तो ये चाहिए था जो जब मोहम्मद का मैंने कलमा पढ़ा तो शास्त्र मोहम्मद होना चाहिए। अली को मैंने ओली माना तो शास्त्र अली होना चाहिए। इमाम हुसैन से बड़े इमाम जो इमाम हसन अस्लम है तो शास्त्र इमाम हसन होना चाहिए। लेकिन शास्त्र हुसैन क्यों हुआ? क्यों मोहम्मद को छोड़ा? अब लोग कंफ्यूज हो रहे हैं। हाँ, देखिए मंतिक है, ये लॉजिकल है, सोचना चाहिए ना। कलमा पड़ा मोहम्मद का, कलमा पड़े मोहम्मद, तो खाजा हुआ तो मोहम्मद कलमा पड़े मोहम्मद डंक पिटालेन ना, ওনাকে তো মোহাম্মদই পাঠিয়েছেন, যাও হিন্দুস্তান। তো যে পাঠিয়েছেন তার কোনো নারা হলো না, হোসেনের নারা হলেন শাস্ত মুহাম্মদ, বাদশাহ মুহাম্মদ, दीन आस मोहम्मद, दीन पानास मोहम्मद। नहीं नहीं क्या हुआ? शास्त अली नो, बादशाह अली नो, शास्त हसन, बादशाह हसन नहीं। तो कोई बादशाह नहीं, कोई शहंशाह नहीं, हुसैन शहंशाह है, हुसैन बादशाह है। खाजा ने देखा, मेरे नबी ने फरमाया
क्या फरमाया? मेरे नबी ने फरमाया मुझे अगर पाना है আমাকে যদি তোমরা পেতে চাও তো আমার আহলে বাইতের মধ্যে অনুসন্ধান করো। সুবহানাল্লাহ। तो मुहम्मदुर रसूलुल्लाह खाजा ने ढूंढा, मिला कहां? हुसैन के अरसे मुअल्ला पर मिला। नारे हुसैन, नारे हुसैन। हम जहां भी जाएं, चाहे आगे और पीछे, बीच में करबला को मत छोड़ना, क्योंकि करबला अगर ना होता तो हमें आज दीन तो दूर की बात, माँ, मेरी माँ जो है वो भी माँ की पहचान भी चली जाती। हाँ, इसीलिए कोई शायर फरमाते हैं, इंसान को बेदार तो हो लेने दो। इंसान को, अरे मुसलमान मुल्ला तुम्हारा बात नहीं बोल रहा हो, इंसान यानी तमाम कायनात में जो भी इंसान हो, चाहे हिंदू हो, क्रिश्चियन हो, नासारा हो, बौद्ध हो, यहूदी हो, जो भी हो, जिस दिन इंसान जाग जाएगी, इंसान को बेदार तो हो लेने दो, हर कौम पुकारेगी तेरा नहीं मेरा है हुसैन। हर कौम पुकारेगी हमारी है हुसैन। यानी आज हम हुसैन हुसैन कर रहे हैं, हमारा दिल थोड़ा जगा हुआ है, लेकिन जिस दिन, और देखिए हमसे भी पंजाबी ज्यादा मनाते हैं हुसैन को, बहुत सारे हिंदू भाई भी हुसैन को मनाते हैं, लेकिन मुल्ला का आंख नहीं, वो कैसे मनाएगा? वो तो एजिदी है ना, खून एजिदी भरा हुआ है। जब तक सदका जगत का माल खाओगे हुसैन को पहचानोगे नहीं। इस सदका जगत का माल खा खा के ना खून क्या हुआ नहीं बोलेंगे। सलामत रहो, तुम्हारा सदका जगत खाते रहो जी। तो ब्रदर मिल्लत खाजा गरीब नवाज ने देखा जब मोहम्मद की जो निर्जाश, मोहम्मद जे निर्जाश हुसैन मध्य, अली निर्जाश हुसैन मध्य, इसीलिए मेरे मुस्तफा ने फरमाया अल हुसैन मिन्नी वाना मिनल हुसैन, हुसैन मुझसे है मैं हुसैन से हूं। अरे तो मैंने सुभान अल्लाह बोल दिया आसानी से, लेकिन जरा सोचने में पड़ जाए तो हैरान कौन हो जाएगा। कैसे? नाना से बनता है नवाशा, नाना थे के नाती सहजे, कारण नानार मेये मा, मायर जे सन्तान है मायर बाप तार नाना है, तार नाना ना थाकले मा है ना, मा ना होले छेले है ना, सहजे नाना। किंतु नाना ने फरमा दिया, क्या फरमा दिया? हुसैन मुझसे है। हाँ बिल्कुल आपसे है, क्योंकि आप नबी हैं, आपकी बेटी सैयदा है, सैयदा का बेटा हुसैन है, तो वो तो आपसे है। हुसैन मुझसे है, लेकिन आप हुसैन से कैसे हैं? हुसैन मुझसे हैं। और फिर नाना कह रहे हैं, नबी मुस्तफा बोल रहे हैं क्या, जब मैं हुसैन से हूं तो आप कैसे? अरे आपसे फातिमा है, फातिमा से हुसैन है, लेकिन आप मोहम्मद हुसैन से कैसे बना? कौन फैसला करेगा इसका? इसका मतलब हुआ रिश्ता को मत छोड़ो, ये रिश्ता नूर का है, ये रिश्ता अल्लाह की जात का है, सिफात की है। ये जो कलाम है जात वाली कलाम है, बात वाली नहीं। ये कलाम है रिश्ता वाली नहीं, ये जात वाली। क्या जात? मैं आमी आम गाछ लागालाम, आम हलो, आम যখন হলো গাছের গোড়ায় খুঁজে দেখি আমের বীজ নেই, কোথায় গেল? লাগিয়েছিলাম তা না, গেল কোথায়? बोले ओ বলছে উপরে, বলছে আমাকে দেখবি, নিচে আর দেখিস নি, উপরে দেখ। तो मैंने जड़ को देखा मोहम्मद को, और वही मोहम्मद ऊपर अर्शे मुअल्ला फैलाए हुए हुसैन देख रहे हैं। यानी मोहम्मद बता रहा है मुझे देखना है तो करबला में देखो, हुसैन में मोहम्मद छुपा हुआ है। अल्लाह सुभान अल्लाह। करबला में हुसैन
मोहम्मद छुपा हुआ है। तो मेरे ख्वाजा ने हुसैन में अली को भी देखा, मोहम्मद को देखा, फातिमा को देखा, हसन को देखा। मैं चार को जब हुसैन में देख रहा हूँ तो देख रहा हूँ जाहिर में हुसैन, लेकिन बातिन में मोहम्मद छुपी हुई है, फातिमा छुपी हुई है, अली छुपी हुआ है, अली छुपा हुआ है और हसन छुपा हुआ है। तो मैं किसका कहूँ? जब मैं हुसैन को पा लिया तो हुसैन का नाम बताऊं, यानी हुसैन मिल गया तो फातिमा मिल गई, हुसैन मिल गया तो हसन मिल गया, हुसैन मिल गया तो मोहम्मद मिल गया, हुसैन मिल गया, अली मिल गया, हुसैन मिल गया, क़यामत तक हुसैन औलाद मिल गया। सुभान अल्लाह। लब्बैक या हुसैन, लब्बैक या हुसैन। जितना भी कलमा पढ़ लो, मरते मरते काफिर होके मर जाओगे जब तक तुम हुसैन में मोहम्मद ना पाओगे। हुसैन में अगर मोहम्मद ना जब तक ढूंढ के ना पाओगे, कलमा पढ़ने से भी और ना पढ़ने से भी एक ही बात है। जैसा फिरौन बोला था ना रब्बुकुमुल आला, मैं तुम्हारा आला खुदा हूं, सुप्रीम खुदा, सबसे बड़ा खुदा। तो ओशी ला इलाहा इल्लल्लाह पढ़ना एक ही बात है, क्योंकि ला इलाहा इल्लल्लाह पढ़ोगे, ला इलाहा इल्लल्लाह का मुकाम कहाँ मिलेगी? हुसैन में मिलेगी। इल्लल्लाह को अगर पाना है तो हुसैन की मंजिल देखो। इसीलिए जिसे महबूब बनना हो, जिसे महबूब बनना हो निगाहे यार में आए, और खुदा जिसको नाम मिलता हो हुसैन की बारगाह में आए। ये हुसैन की बारगाह है, ये हुसैन की बारगाह है, अरशे बरी से कम नहीं। जितना भी सर झुके यहाँ उतना ही सरफराज है। नबी मुस्तफा सल्लल्लाहु ताला अलैहि वसल्लम আসরের নামাজ পড়ছেন, সাজদার হালতে কি যেন খেয়াল হলো একটি নান্না মুন্না বাচ্চা সাহেবজাদা, 3-4 বছরের বয়স, খেলতে খেলতে কি মনে হলো না মসজিদে নববীতে জামাতকে ফাঁকা করে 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 গিয়ে একবার নবী পাকের কাঁধে গিয়ে বসে গেল সাজদা হালতে। সুবহান রাব্বিল আলা চলছে, যাই সেদাই গেছেন সুবহান রাব্বিল আলা, ইনি গিয়ে বসে গেছেন। সুবহান রাব্বিল আলা, আল্লাহ পাকের তারিফ করছেন, পবিত্র বর্ণনা করছেন নবী, আর আল্লাহ বলছে খামোশ, স্ট্যান্ড, নো সিগন্যাল, একদম নামাজ দাঁড়িয়ে যাও। কার জন্য? ইমাম পাকের জন্য। তো বাচ্চা নানা 3 বছরের ইমাম পাক, সে তো বড় হবে তবে চিনবো তিনি কি হবে। 3 বছর আগে কি করে চিনবো? তাহলে মোল্লা তাকে দলিল না জানলো, নবী পাক দলিল জানেন আর আল্লাহ দলিল জানেন। জোরে বলেন যে हुसैन है इस्लाम का दलील, हुसैन है इस्लाम का दीन, हुसैन नमाज से भी बड़ा दीन है, हुसैन खुद नमाज है। कुरान पर कुरान रखा जाता है तो नमाज के ऊपर नमाज रखा जाता है, तो नमाज को बंद कर दिया, हुसैन चढ़ गया। सुभान रब्बिल आला, सुभान रब्बिल आला, सुभान रब्बिल आला। अल्लाह बोले खामोश, अल्लाह बोले खामोश, अल्लाह बोले खामोश, मत उठो, हुसैन है। सुभान रब्बिल आला, हुसैन है। सुभान रब्बिल आला, हुसैन है। जब तक हुसैन ना उठे तब तक तुम चलाते रहो सुभान रब्बिल आला। नमाज को खड़ी कर दी। क्या नमाज का गुम ये दिखा रहे हो? अब पता चला तेरा नमाज और मेरा करबला कितना ऊंचा है। हाँ, तू कहाँ मैं कहाँ, मैं करबला वाला हूँ, हुसैनी हूँ, और तू नमाजी हूँ। शैतान भी नमाजी था, करबला नहीं था, लेकिन मैं नमाजी भी हूँ, करबला वाला भी हूँ, मैं हुसैनी भी हूँ। 72 मरतबा सुभान रब्बिल आला पढ़ने के बाद 72 मरतबा सुभान रब्बिल आला पढ़ार परे इमाम पाक नाम लें। नबी ने बाद में पूछा, बेटा जीवने हसन हुसैन के अल्लाह नबी नाती बोलते ना बेटा बोलते जी, कुरान भी बेटा कहा। तो कुरान যেখানে बेटा बोलবে সেখানে नाती की করে বলবে? नबी तो कुरान के खिलाफ बोलते पारे ना, मुल्लारा করতে পারে। ও আপনা হুমা, हाँ वो अपना आना। तो
বেটা তুমি কখন নামলে? না আপনার যখন 72 বার পড়া হলো, পড়ছেন তো আস্তে আস্তে। তাহলে ট্রাম্প দুটো দেহ আলাদা হলে কি হবে? দিল এক, রুহু এক, নূর এক, জান এক। यही जन तो बोले कि हुसैन मिन वाना मिनल हुसैन, हुसैन मुझसे है, मैं हुसैन से हूँ। हुसैन से कैसे मैं हूँ? हुसैन থেকে আমি কি করে হতে পারি? কারবালাতে हुसैन যাবে, हुसैन থাকবে सूरत, কিন্তু থাকবে सीरत मोहम्मद। करबला में सूरत जाएगी लेकिन शहीद होगा मोहम्मद की सीरत। तो हुसैन से मोहम्मद मिलेगी, हुसैन থেকে মোহাম্মদ পাওয়া যাবে। তো কারবালাতে যে হুসেন শহীদ হয়েছেন, আমরা হুসেন দেখি সূরাতে, কিন্তু সিরাতে মোহাম্মদ শহীদ হয়েছেন। আজকে তাজিয়া মাতম জারি কারবালা শুধু হুসেনের নয়, এটা মোহাম্মদের তাজিয়া, এটা মা ফাতেমার তাজিয়া, এটা আলীর তাজিয়া, এটা ইমাম হাসানের তাজিয়া, এটা হুসেনের তাজিয়া, পাঁচটা তাজিয়া। হুসেন হুসেন শহীদ হলে কি হবে? প্রকৃতপক্ষে মোহাম্মদ শহীদ হয়েছে। কেন? হুসেন মোহাম্মদ থেকে। তো হুসেন থেকে যখন আপনি নবী বললেন যে আমি হুসেন থেকে, তো হুসেন যখন শহীদ হলো, আপনি যখন হুসেন থেকে, আপনি কোথায় ছিলেন? প্রশ্ন নবী ফরমায় না যে হুসেন আমার থেকে, আমি হুসেন থেকে। তাহলে হুসেন থেকে মোহাম্মদ, তাহলে হুসেন শহীদ হচ্ছে, তাহলে হুসেন থেকে মোহাম্মদ গেল কোথায়? মোহাম্মদ কোথায়? পালিয়ে গেছো নাকি মোল্লার বাড়িতে? মোল্লার বাড়িতে যে তোরা কারবালা মানুষ নেই, তাই যে মানুষ নেই। আরে কাটওয়ালা, এটাই উদ্দেশ্য। তোমরা হোসেনকে কতল করছো না, হোসেনকে শহীদ করছো না, হোসেন রূপী মোহাম্মদকে শহীদ করছো। অতএব যারা হোসেনি হবে তারা মোহাম্মদী হবে, আর যারা হোসেনের বিরুদ্ধে, তাজিয়ার বিরুদ্ধে, কারবালার বিরুদ্ধে যাবে, ওরা মোহাম্মদের বিরুদ্ধে যাবে। যতই কলমা পড়ুক, শয়তানের মতো কলমা পড়া হবে। তা पता चला नबी मुस्तफार कदम मुबारक जूतो आरशे मोल्लार उपरे इज्जतदार, আবার নবী পাকের কাঁধ মুবারকের উপরে আলী কদমের ইজ্জতদার, আবার আরশে আজিমের উপরে নবী পাকের জুতো মোবারক যেমন ইজ্জতদার। তো নবী পাকের নামাজের হালতে নবী পাকের কাঁধ মোবারকে হুসেন দাঁড়িয়ে দেখিয়ে দিচ্ছেন ইজ্জতদার। तो सबसे बड़ा अर्श मोहल्ला, अर्श आजिम मेरे हुसैन है, अर्श करीम मेरे हुसैन है, अर्श माजिद मेरे हुसैन है। कुरान से मैं देख रहा हूँ जो खुदा जो बता रहा है, जो मैंने अर्श आजिम पर रहता हूँ, अर्श करीम पर रहता हूँ, अर्श माजिद पर रहता हूँ, लेकिन मैं देख रहा हूँ क्या, तो मैं अल्लाह हुसैन पर रहता हूँ। इसीलिए ख्वाजा ने फरमाया हक्का के बिना ला इलाहा हुसैन, ला इलाहा का हक बुनियाद इल्लल्लाह, इल्लल्लाह कहाँ रहता है? हुसैन, हुसैन बुनियाद है। समझ में आया क्या? ना बिल्कुल नहीं समझा, बस यही मेरा। আমি বাংলায় বলছি, আপনারা কি একটু আদরু বোঝেননি? তিনি পুরা হিন্দি বলেন, মানে উনি বলতে আছেন যে পরিষ্কার একটু আদরু दोनों मिला के। बांग्ला तो बोलছি, बांग्ला तो बोलবো, আমি হিন্দি বলতে জানি না, বলবো কি করে? চেষ্টা করি দু একটা শেখা নাকি। इसीलिए हुसैन, ये तो मेरा शायर चल रहा है, इसीलिए थोड़ा हिंदी चलेगा। हुसैन की बारगाह में जो आए वो हुसैन नहीं इल्ला अल्लाह की बारगाह में आए। हाँ, दौरे हयात आई, दौरे हयात आई कातिल कजा के बाद है इब्तिदा हमारी तेरे इंतहा के बाद। কাতিল যখন ইমাম হোসেনকে শহীদ করলেন তো কাতিল মরে গেল আর শহীদান জিন্দা হয়ে গেল। তাহলে হায়াত আমাদের শুরু হলো, দৌরে হায়াত আই, হায়াতে জামানা এসে গেল। কারবালা থেকে হায়াতে জামানা, জিন্দা জামানা। হ্যাঁ, যে জন্ম হয়ে কাঁদে বাড়িওয়ালারা হাসে, আর যার জন্ম হওয়ার পরে কাঁদা নাই বাড়িওয়ালারা কাঁদে। তাহলে কাঁদলে হাসে কে? জিন্দা। তাহলে জন্ম হলে যে মরা জন্ম হয়, তাহলে সে হাসে না, এই সে কাঁদে না, এরা কাঁদে। তার মানে বোঝা গেল
মানুষের জীবন শুরুটা হলো রোনাজারি মাতম দিয়ে। তো জন্ম হওয়ার পর কাঁদা মানে সে জিন্দা জন্ম হয়েছে, জীবিত জন্ম হয়েছে। তো মহরম দিয়ে যার কান্না শুরু হয় সেই হলো প্রকৃত মোমেন, জিন্দাবাদ। আর যারা এর বিরোধিতা করে এরা মুর্দা জন্ম হয়েছে, এদের মুর্দাবাদ। জন্ম নমুনাও রোনা, হাসরের মাঠে উঠবে রোনা। হায় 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 হ্যাঁ, রোনার মধ্যে দিয়ে জীবন শুরু, রোনার মধ্যে দিয়ে জিন্দেগি শুরু, আর রোনার মধ্যে দিয়ে হায়াতে জিন্দেগানি জাবেদানি হোসেন শুরু। হ্যাঁ, তো शायर की बोलছে, दौरे हयात आई कातिल कजा के बाद है इब्तिदा हमारी तेरी इंतहा के बाद। कत्ल हुसैन, हुसैन जे कातिल, कत्ल हुसैन असल में मर्गे यजीद है, इस्लाम जिंदा होता है हर करबला के बाद। আমরা জানি একটা কারবালা হয়েছে, কিন্তু শায়ের বলছে ইসলাম জিন্দা হতা হয় এক কারবালা কে বাদ नहीं, हर करबला के बाद, মানে সমস্ত কারবালার বাদ। তো এক কারবালা জায়গায় সমস্ত কারবালা কোথায়? जो दिल में हुसैन हुसैन रहते हैं वही दिल पर एक काड मोल्ला यजीदियो फतवा लगाता है, जैसा करबला में फतवा लगाया हुसैन पर, तो हुसैन जो होगा आज भी उस पर फतवा लगेगा। तो फतवा देने वाला यजीदियो है, फतवा लेने वाला हुसैनी है। तो हुसैनी का दिल करबला, जितने हुसैनी हम सब करबला वाले हैं। इसीलिए इस्लाम जिंदा होता है हर करबला के बाद। हर इंसान मिल के करबला, तो सब मिल के हर नहीं हुआ, हुसैनी हम सब हैं। हाँ, तो एक शायर पढ़ के हम हमार तकरीर शुरू करें इंशाल्लाह। देखा है बहुत आला, গলা খারাপ, তাকরীর করে গলা ফেটে গেছে, ধুন সুর পাবে না, তবে লফজ বুঝো। देखा है बहुत आला इज्जत मेरे हुसैन का, देखा है बहुत आला इज्जत मेरे हुसैन का, हमको भी दिया राहत, हमको भी दिया राहत उल्फत मेरे हुसैन का। सुभान अल्लाह, सुभान। हमें राहत कहाँ मिलती है? हुसैन की उल्फत में, मोहब्बत में। इसीलिए मैं देख रहा, जिस दिल में हुसैन की मोहब्बत है, उल्फत है, वही तो राज दिखेगा ना। देखा है बहुत आला इज्जत मेरे हुसैन का, दीदार की ख्वाहिश थी, किसको? हुसैन को देखने की ख्वाहिश है। दीदार की ख्वाहिश थी, देखो मेरे मौला को, दीदार की ख्वाहिश थी, देखो मेरे मौला को, अल्लाह का नक्शा है, अरे अल्लाह का नक्शा है मेरे हुसैन का, अल्लाह का नक्शा है। आदम को क्या बनाया? इन्नल्लाह खलका आदम सूरतिही, हदीस कुदसी अल्लाह ने फरमाया मैंने मेरी सूरत से आदम को बनाया। तो सैदा आदम की अल्लाह की सूरत जब तक ना बना तब तक सीधा करने का हुक्म नहीं था। जब आदम को अल्लाह अपना नक्शा में बनाया, सैदा करने का हुक्म दे दिया, तो अल्लाह को जो फरिश्ता सैदा कर रहा था उसको भी हुक्म हुआ, सारे मलाइका को हुक्म हुआ, प्रत्येक फरिश्ता के हुक्म हुए, ऐ फरिश्तो आदम को सैदा करो। क्यों ना? वो मेरा सूरत में है। আল্লাহর সুরতে আদমকে যদি আল্লাহর সুরতে না বানানো হতো তো সাজদা শিরক, যখন দেখেছে আল্লাহর সুরতে তো সাজদা জায়েজ। আদম যদি আল্লাহর সুরতে সাজদা জায়েজ হয় তো হোসেনের নানা না হলে তো আদমই হতো না, পাঞ্জাতন না হলে তো আদম হতো না। তাহলে হোসেনের সুরতেই আদমকে বানানো হয়েছে। তাহলে আসল নকশা আল্লাহর হোসেন, আসল নকশা আমার হুসেন, আমার নবী মুস্তফা। কেন মোহাম্মদ না হলে হোসেন নয়, হোসেন না হলে মোহাম্মদ নয়। হ্যাঁ, তো পাঞ্জাতানি নকশা, নকশাতে আদমকে বানানো হয়েছে। তাকে যে না সেজদা করেছে সে হয়েছে শয়তান।
আর আজকে হোসেনি নকশাকে যে না সেজদা করবে সে হবে শয়তান, কেন এ বড় নকশা, এ নকশা না হলে ও নকশা হতো না। আব বাতাও আল্লাহর নকশা আদম বলে সেজদা যায়, তাহলে যদি আল্লাহর নকশা আসল না আদমের নকশা আসল? আল্লাহর নকশা, তাহলে আদমের নকশা হলো নকল, আল্লাহর নকশা আসল, আসল থেকে নকল। তা ইমাম পাকের তাজিয়া পাক আসল না নকল? আরে বলো না, নকল। তাহলে নকলটা কোথা থেকে? না কারবালা প্রান্তরে কারবালা মওলা থেকে ইমাম পাকের রওজা মুবারকের ছবি বা স্মৃতিকে নিয়ে তাজিয়া বানিয়েছি। তো আল্লাহ পাকের আসল নকশা যদি নকল নকশা আদমকে সেজদা না করলে শয়তান হয়, তাহলে কারবালা প্রান্তরের ওই আসল রওজা পাকের স্মৃতিকে নকল করে তাজিয়া বানিয়েছি, এর কাছে যে না মাথা ঝুঁকাবে সেও শয়তান। ताजिया विरोधी हो, खामोश हो जाओ, जरा दिमाग लगाओ। सब शबी है, सब मुशबा है, इसी को कहते हैं आयत मुतशबा, मिली जुली। मुतशबात माने की मिली जुली, एक के साथ दूसरा मिल जाता है। भाई हमार আমরা হোসেন পাকের যে তাজিয়া করছি এটা হোসেন পাকের নয়, পরোক্ষভাবে কিন্তু মুহাম্মাদের তাজিয়া পাক করছি। অর্থাৎ তাজিয়ার বিরোধী মানে মুহাম্মাদের বিরোধী। কবি কি বলছে? हर वक्त सताता था, हकीकत को जो मानेगा तो सताएगा ना। हर वक्त सताता था, हर दर्द की सितम मुझे। ফড়া ফুসকি হলে কি হয় গো? হয়েছে এক জায়গায়, কিন্তু ওই ব্যথা যন্ত্রণাটা সবসময় যেন আমাকে খুব কষ্ট দেয়, পুরো শরীর, তাই না? টনটন করে। हर वक्त सताता था, किसका? मेरे हुसैन पाक की करबला की दर्द। हर वक्त सताता था, हर दर्द की सितम मुझे, है सबको पिलाने की आदत, देखो मेरे हुसैन का। आज जो हम शरबत मुरीदा पिया है, ये आदत कहां से मिली? हुसैन से मिली। हुसैन पिला रहा है, हुसैन पिला रहा है। जी तू नहीं पिला सकता, क़यामत तक हुसैन पिलाते रहेंगे। रिंदा को पिलाते हैं वहदत का वो पैमाना। रिंदा समझते हैं? रिंदा समझते हैं? तो ओ रिंदा नहीं, ओ रिंदा नहीं। हुसैन को जो हकीकत में देख लिया वो दीवाना रिंदा हो गया। सुभान अल्लाह। ये रिंदा पीने से 2-4 घंटा के बाद नशा छूट जाएगी। हुसैन की जो रिंदा है करबला वालों की, वो गर्दन दे देगा लेकिन नशा नहीं छूटेगी, नशा नहीं छूटेगी। इसीलिए रिंदा को पिलाते हैं वहदत का वो पैमाना, है सबको पिलाने की आदत, देखो मेरे हुसैन का, देखो मेरे हुसैन का। मुर्शिद की मोहब्बत में, मुर्शिद की मोहब्बत में जो खुद को मिटा डाला। अच्छा, मुर्शिद कौन है? राह दिखाने वालों को मुर्शिद कहा जाता है। सूरह अल-काफ 17 नंबर आयत। अमा युदलिल फलन ताजिद वलिया मुर्शिदा। जी, मुर्शिद कौन? मुर्शिद अल्लाह बनाकर भेजा मोहम्मद को मुर्शिद, अल्लाह बनाकर भेजा अली को मुर्शिद, अल्लाह बनाकर भेजा फातिमा को मुर्शिदा, अल्लाह बनाकर भेजा हसन को मुर्शिद, अल्लाह बनाकर भेजा हुसैन को मुर्शिद। लेकिन चारों मुर्शिद हुसैन में छुपा हुआ हुसैन मुर्शिद। और यही मुर्शिद जो मुर्शिद के तलाश में है, तो क्या देखे ख्वाजा गरीब नवाज ने बताया, जो कसीदा दीवाने मोइनुद्दीन से पाया पेची, ये जाने मन निसारम बिनाए हुसैन, मानम गुलामे गुलामाने हुसैन। খাজা বলছেন আমার জান মন সব হোসেনের কদম তলে সঁপে দিয়েছি, আর যে হোসেনের গোলাম আমি হয়েছি সেই গোলামের গোলাম।
अब बताओ हुसैन सैयद है, ख्वाजा बाबा औलाद हुसैन, तो ख्वाजा बाबा भी सैयद है। सैयद का मतलब सबका सरकार, सबका आका। लेकिन सरकार गुलाम बनता है क्यों? किसका? जो हुसैन का गुलाम। तो क्या सब सैयद हुसैन का गुलाम होते हैं? गैर सैयद नहीं होते हैं। अभी तो हम बताया ना, हम भी गुलाम हैं, हम भी गुलाम है ना। तो मेरे ख्वाजा ने बताया हुसैन का जो गुलाम, मैं गुलाम का गुलाम। আপনারা বুঝতে পারছেন? খাজা বললেন যে হোসেনের যে গোলাম, আমি সেই গোলামের গোলাম। ইয়া গরিব নামাজ, আপনি তো নিজেই তো খাজা আবার আওলাদ, নসল পাক, খুদ সরকার সৈয়দ, फिर अपनी गोलामेर गोलाम की करे हलेन? बोले अरे आमार नाना मुस्तफार संगे युद्ध मयदाने गिये अनेक साहाबी निजे जान बाँचाबो ताई किन्तु नानाके छेड़े पालिये गेছে, आमार मौला आलीके छेड़ेও पालिये गेছে, के खारिजी हये गेছে। आबार इमाम पाक केउ पड़तो, आमार दादा इमाम पाक इमाम हासान साल्लाम तार बेला तो गादारी करेছে, आमार इमाम पाकेर साहाबी ताकेও छेड़े पालिये गेছে। किन्तु आमी एमन साहाबी पेয়েছি, हुसैन बोलছে আমি এমন সাহাবী পেয়েছি, হুসাইন বলছেন আমি এমন সাহাবী পেয়েছি, সবকে যেতে বলতেছি, চেরাগ নিভিয়ে দিচ্ছি, কোনো সাহাবী আমাকে ছেড়ে যাচ্ছে না। বলছে বরং যে আপনাদের ফ্যামিলি পরিবার বর্গ আহলে বাইতের শরীরে একটা কাঁটার আঁচড় ততক্ষণ পর্যন্ত লাগতে দেবো না যতক্ষণ পর্যন্ত এই গোলামরা জিন্দা আছে। তো এমন গোলাম আমার নানা পায় না, এমন গোলাম আমার বাবা আলী পায় না, এমন গোলাম আমার দাদা হাসান পায় না, এমন গোলাম আমি হোসেন পেয়েছি। তো যে গোলাম হোসেন পেয়ে গর্ব করে সেই খাজা বলছে ওই রকম গোলামের গোলাম আমি খাজা করে। बेशक बेशक या हुसैन या बैक या हुसैन या हुसैन খাজা বাবার গোলাম, খাজা বাবা গোলামের গোলাম। তাহলে গোলাম হতে গেলে ওইভাবে গোলাম হতে হবে, খুদ আল্লাহ ঝুঁকে যাবে। হাই হাই, ঝুঁকবে না? আল্লাহ ঝুঁকে না? দেখাবো না, দেখবেন আল্লাহকে ঝুঁকাবো না, আমি ঝুঁকাবো? কারণ আমার কি ক্ষমতা আছে আল্লাহকে ঝুঁকাবো? খুদ আল্লাহ ঝুঁকে যাবে। আল্লাহ বলছে যখন বান্দা, আমি এবারত বলছি না, এসব পুরনো কথা হয়ে গেছে, ধরিয়ে দিলেই বুঝতে পারবেন। হাদিস কুদসি কোরআন সব প্রমাণ আছে। আল্লাহ বলছে যখন আমার বান্দা গরিব হয়ে যায়, অধিক লাভের দ্বারা অধিক লাভ, অধিক লাভ কোথায় পাওয়া যায়? অধিক লাভ কোথায় পাওয়া যায়? যার চেহারা দেখলে ইবাদত হয়, যা জিকির করলে ইবাদত হয়। আর জিকির আলীও ইবাদত, আর নাজর ইলা ওয়াজহু আলীও ইবাদত। হ্যাঁ, আলী চেহারা দেখা ইবাদত, আলী জিকির করা ইবাদত। তো যার চেহারা দেখলে ইবাদত হয়, যার চেহারা ধ্যান করলে ইবাদত হয়, যার কথা ভাবলে ইবাদত হয়, যার কথা মহব্বত রাখলে ইবাদত হয়, হর পল হর ইবাদত হয়, প্রত্যেক সময় ইবাদত। অধিক লাভ, এই অধিক লাভের দ্বারাই বান্দা যখন আমার নিকটে হয়ে যায়, তারা আলীর মহব্বতে যে অধিক মহব্বতকারী আলীওয়ালা হয়ে যায়, সেই বান্দা যখন আল্লাহর করিব হয়ে যায়, আল্লাহর করিব হয়ে যায়, আল্লাহ বলে আমি তাকে এমন মাহবুব করি যে আমি তখন তার হাত হয়ে যাই। তাহলে আল্লাহর হাত ছিল না, আল্লাহ ঝুঁকে গেল, অলির হাতকে বলছে আমার হাত। হ্যাঁ, আল্লাহ বলছে আমি তার পা হয়ে যাই, যার দ্বারা সে চলে, আমি তার জবান হয়ে যাই, যার দ্বারা সে বলে, আমি তার চোখ হয়ে যাই, যার দ্বারা সে দেখে, আমি তার কান হয়ে যাই, যার দ্বারা সে শোনে। কারণ আল্লাহ ছিল উপরে, আলীর কাছে এত মহব্বত করলো যে বান্দা বলে বান্দা তুমি আলীকে এত ভালোবাসো, আলীকে এত ভালোবাসো, আরে আমারও নাম আলী আর আবু তালেবের বেটার নামও আলী। তো যে আবু তালেবের বেটা আলীকে ভালোবাসে, আমি আল্লাহ ফাঁকা থাকবো, অতএব আমি আলী ওই আবু তালেবের বেটার মহব্বতে তার মধ্যে ঝুঁকে গেলাম। बेशक बेशक नारे हैदरी नारे हैदरी नारे हैदरी। क्या समझा मुल्ला तू अली को? खुतबा में 4 नंबर में लगाया, भागोड़ा को 1 नंबर में। वाह रे वाह, तेरा इस्लाम है, भागोड़ा 1 नंबर में। और जिसको ना जिन पर थोड़ी सी अगर नफरत का तो काफिर बन जाएगा, वो आ गया 4 नंबर में। कसम खुदा कि मेरे अली 4 नंबर में है। क्यों? मेरे अली तो खलीफा है ना नबी के बाद। तो पहला खलीफा आदम है, दूसरा खलीफा नूह है, दाऊद है, और तीसरा खलीफा हारून है, चौथा खलीफा मेरे अली है। तो मैं भी 4 मानता हूं, तू भी 4 मानता है, फर्क कितना है? আমিও 4 নম্বরে মানি, তুমিও 4 নম্বরে মানো, फर्क আল্লাহ বানানো ওয়ালার, আল্লাহর বানানোর পরে 4 আলী। তা এবার বলেন যে আলী 4 নম্বর, তাহলে তো আলীর নাম্বার কমে গেল না? তার নবী তো সকলের শেষ, সব নবীর পরে কি নবীর নাম্বার কমে গেল?
সকলের শেষে সেই ব্যক্তি আছে যার উঁচা মকাম হয়, তাই না? একটা বড় বক্তাকে যদি আগে তুলে দেওয়া যায়, হ্যাঁ, আর লো বক্তাকে পত্র সত্য থাকবে, বলবে না না হুজুর আপনি আগে উঠবেন না, তাহলে আর একটা লোক থাকবে না, তাই না? তো মকাম দেখে সেইভাবে ব্যবস্থা হয়। তো এরা মকাম কার দেখেছে? এরা দেখেছে যারা জমহুর বানিয়েছে ওদের মকাম দেখেছে, আর যারা আল্লাহ যাকে বানিয়েছে মকাম ছেড়ে দিয়েছে। হাম আল্লাহ বানান্নওয়ালা জাহাঁ হয় ওহি মকাম को हम देखते हैं। আল্লাহ যেখানে বানিয়েছে যাকে, সেই মকাম আমি দেখি। তো শায়ের কি বলছে? মুর্শিদি কা খাজা গরিব নওয়াজ বলছেন আমার জান মান সব সঁপে দিয়েছি হোসেনের কদম তলে, হ্যাঁ, আর আমি হোসেনের যে গোলাম তার গোলাম হয়ে গেছি। সওয়াল করি হুজুর গরিব নওয়াজ একটু বলবেন, আমার হোসেন কারবালা প্রান্তরে 60 হিজরিতে শহীদ হয়েছেন, আর আপনি পৃথিবীতে জন্ম নিয়েছেন 527 হিজরিতে, তো আপনি ছিলেন কোথায় কারবালায় যে জানমান সঁপে দিয়েছেন? কি কনফিউজ না বুঝাতে পারলাম না? খাজা বাবা এসছেন 527 হিজরিতে, পৃথিবীতে জন্ম নিয়েছেন, এসছেন, জাহের হয়েছেন, আবির্ভাব হয়েছেন, আর ইমাম হোসেন বিদায় নিচ্ছেন জাহেরা, শহীদ হয়েছেন 60 হিজরিতে, 527, তো মিনিমাম 500 বছর পরে। তো ইনি 500 বছর পরে এসে জানমান সঁপে দিল, কি করে হয়? কদম তলে। মানেটা কি? হযরত ওসমান হারুনি বলতেন বাবা আমি কিছু নাই, আমি হোসেনের গোলাম, বাবা আমি কিছু নাই, আমি হোসেনের গোলাম। খাজা বাবার পীর বলতেন আমি হোসেনের গোলাম, বাবা আমি হোসেনের গোলাম, বাবা আমি কিছু নাই, আমি হোসেনের গোলাম। मेरे खाजा ने फरमा दिया जाने मन निशारम बिनाए हुसैन, मानम गुलामे गुलामन हुसैन, जान मन मैंने सौंप दिया हुसैन की कदमों में। यानी मेरा मुर्शिद की सूरत में मैं हुसैन देख रहा हूँ, मुर्शिद की सूरत में मैं हुसैन को देख रहा हूँ, और आप बता रहे हैं मैं हुसैन का गुलाम हूँ। ठीक है, आप जब हुसैन का गुलाम है तो मैं गुलाम का गुलाम हूँ। हो गया ना? मतलब क्या समझा? सब कलाम में राज छुपी हुई है, लेकिन सोचने वालों के लिए आसान है, सोचने वालों के लिए फिक्र चिंता जरा करो तो आसान, नाले बोलते है बोले दे घूम पाच्छे पाए ना। तो मुर्शिद की मोहब्बत में जो खुद को मिटा डाला, बेशक है वो समझदार इशारा हुसैन का। मैं खाक का पुतला हूँ, मैं खाक का पुतला हूँ, कहता है सदीरुद्दीन, मिट्टी को करे सोना बरकत मेरे हुसैन का। देखा है बहुत आला इज्जत मेरे हुसैन का। दरूद से पढ़िए अल्लाहुम्मा सल्ले अला सय्यिदना वाला आले सय्यिदना मौलाना मुहम्मद सल्लु अलैहि सल्लल्लाहु ताला अलैहि व आलिहि वसल्लम सल्लल्लाहु अलैहि व सल्लम अलैका व आलिका अहले बैतिका या रसूल अल्लाह।